네, 안녕하세요. 고맙습니다. 이거 판타나 일산화탄소 경보기 사용 방법 알려달라고 하셨는데, 그냥 받으시면 그냥 사용하셔도 상관이 없습니다. 기본 세팅 값이 50 ppm으로 저장이 되어 있거든요. 그렇기 때문에 50 ppm이 넘어가면 얘가 자동으로 알람을 울려요. 근데 여기서 버튼을 두 번 클릭하시면 잘 나오는가 모르겠는데, 지금 제가 60으로 설정을 해놨는데 안 나와요. 자기가 원하는 숫자로 냅둬 그냥 치고 설정하고 나서 버튼을 한번 길게 누르시면 설정이 끝나는 겁니다. 지금 90으로 설정되어 있습니다. 얘는 80으로 설정이 되어 있고요. 여기 지금 연기가 잘 안 나가지고 불을 피웠는데, 연기가 생각보다 연기는 많이 나는데 별로야. 경은이가 담배를 협찬해가지고 담배를 여기다 지금 올려놔봤습니다. 이게 지금 아까 80이라고 그랬나 내가? 80 넘으니까 알람이 울리잖아요. 이제 80 이게 지금 떨어뜨려 놓으면 알람이 이제 숫자가 줄어들고 있는데 135, 120, 110, 101, 80 80이라고 떨어지니까 이제 알람이 안 울리잖아요. 얘는 설정을 내가 얼마로 했더랄까? 얼마로 했는 거 기억이 안 나는데 얘도 담배 연기 잘 안 나오네. 담배 꺼졌나? 담배가 연기가 맛이 갔네. 여기다 해야 되나? 뜨거. 이게 끓으면 많이 나는데 협찬을 안 해주네요. 담배도 협찬을 안 해주고. 아무튼 그냥 사용을 하시면은 50 ppm에서 자동으로 알람이 울립니다. 그리고 자기가 설정을 하려면 두 번 이렇게 클릭하시면 지금 90으로 설정되어 있는데 100, 110, 120까지 설정이 되고, 최하 20, 30, 40 이렇게 설정이 되는데, 기본 세팅 값은 이렇게 50이 설정이 되어 있습니다. 여기서 한번 길게 누르시면 0000으로 변해요. 이렇게 되면 설정이 다 된 거예요. 그럼 50 ppm에서 알람이 울리게 돼 있고, 여기 지금 80로 돼 있는데, 이거는 다 아시죠? 한번 누르면 그냥 섭씨로 됩니다. 그냥 이렇게 사용하시면 돼요. 어려운 거 하나도 없습니다. 이상.